މިހާރު އަޅުގަނޑު އުމްރާ އަންނަން ފުރަތަމަ ގަސްތު ކުރި ހިސާބުން ފެށިގެން ގާތްގަނޑަކަށް ބުނާނަމަ 6 މަސް ދުވަހެއްގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ މިތަނަށް މި އާދެވުނީ. ދެން މި އާދެވުނީ ދަރިންގެ އެހީތެރިކަމާ، ދެން އަހަރުމެން ވެސް އަންނަން ބޭނުންވެ ހުރި ވަރާ ހުރިހާ ގޮތަކުން އުއްމީދު ކޮށްގެން އިރާދަކުރެއްވިޔާ މި ހިސާބަށް މި އާދެވުނީ. އާއިރުގަ ހިތަށް އެރި މި ކިހާވަރަކުން ވަރަށް އުނދަގޫ ކަމަކަށް ވެދާނެބާވޭ. އެކަމަކު އިރާދަކުރެއްވީތީ ވަރަށް ފަސޭހަ. ދަރިފުޅު އައިކަމަށް މިހާ ބޮޑު ފަސޭހަތަކެއް ވެގެން ދިޔައީ. މިހާރު އާއިލާ މީހުންނާ އެކު އާދެވިގެން ބޮޑަށް ފަސޭހަކަން ލިބިގެން ދާނެ. އެއީ ބައްޔެއް ވިޔަސް އަދި އެހެން ކަމަކާ ދިމާވިޔަސް އޭރުން އެމީހުންގެ އެހީތެރިކަމާ އެއްކޮށް ވެސް މިކަން ކުރަން ފަސޭހަވާނެ ވަރަށް ބޮޑަށް. މި ގުރޫޕުގަ ވެސް އިރާދަކުރެއްވިޔާ މިތިބީ މީހުންނަކީ ވަރަށް މީހުންނަށް އެހީތެރިކަން ފޯރުވާ ވަރަށް އަހުލާގު ފެންވަރު ރަނގަޅު ބައެއް. މި ވަރަށް އެހީތެރިކަމާއެކު މީހުން ވަރަށް ގާތްކޮށް އުޅެމުން ދާނެ. ހަމަ ހީވަނީ އެއްބަނޑު އެއްބަފާ މީހުންނާ އެއްކޮށް އުޅެމުން ދާހެން. ދެން އެގޮތަށް ވެސް ވަރަށް ފަސޭހަކަން ބޮޑު. ދެން އެންމެ އިސްކޮށް ހުންނަ ޝޭޚު، ޝޭޚު ވެސް ހަމަ އެންމެ ގާތް ހަމަ އެންމެ ކައިރީ އުޅޭ މީހެކޭ އެއްފަދައިން ވަރަށް ގާތްކޮށް އުޅެމުން ގެންދަނީ ވެސް. ކަމަކަށް ބޭނުންވެއްޖިއްޔާ ހަމަ އެހާ ފަސޭހަކޮށް ކަންތައްތައް ކިޔާލަދީ ކަންކަން ކުރޭ. ދެން ތާކަށް ދާން ވިޔަސް ހަމަ އެހާ އެކުގަ އުޅޭ. ވަރަށް ފަސޭހަ އިރާދަކުރެއްވިޔާ. ދެން އަނެއްހެން ބުނާނަމަ ހަމަ ތަވައްކަލާ ދިނީމަ ހަމަ އެއްކަހަލަ ގޮތަކަށް އިރާދަކުރެއްވިޔާ މިކަން ކުރެވިގެން ދޭ. ދަރިޔާއެކު އައިމަ އެވާ އިހުސާސްތަކަކީ މިހާރު މަންމަ ބަލިވިޔަސް ބައްޕަ ބަލިވިޔަސް އެ ގޮނޑިއަށް ލައިގެން ގެންގޮސް ދިނުމާ މި ހުރިހާ ކަންތައް ހަމަ ބަރާބަރަށް ކޮށްދޭނެ ދަރިފުޅު ކޮށްދޭނެ. އެހެންވީމަ އެކަންކަމުގަސް ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދޭ ދަރިޔާއެކު އައުމަށް. މިހާރު އެކަނި އައުމުން އެކަހަލަ ކަންތައްތައް ވަރަށް ބޮޑަށް އުނދަގޫވެގެން ދާނެ. އުމްރާ ދަތުރު މީ ވަރަށް ކުރިން ވެސް ދެކެމުން އައި ހުވަފެނެއް. އަލްޙަމްދުލިއްލާހް މިއަދު މިހިރީ އެ ބިމުގަ. ވަރަށް އުފާވޭ. ދެން އަސްލު އެންމެ އުފާވަނީ މި ދަތުރުގަ މަންމަޔާ ބައްޕަޔާ އެކީ ގޮވައިގެން އުމްރާއަށް އާދެވުނީމަ. އެއީ ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ދެން ބުނެލަން ބޭނުންވަނީ އަސްލު މިހާ ދުރަށް މިހާ މާތް ބިމަކަށް މައިންބަފައިން އަންނައިރުގަ އެކަނި ދޫ ނުކޮށްލާށޭ. މިއަދު އަހަރެންނަށް އިހުސާސް ކުރެވިއްޖެ މައިންބަފައިންނަށް ދަރިއެއްގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް އެމީހުންނަށް ބޭނުންވާކަން. އެއްވެސް ގޮތަކަށް އެއްވެސް މީހަކު އެގޮތަށް ނަހަދާށޭ މައިންބަފައިން އެކަނި މިފަދަ އަޅުކަމަކަށް އަންނައިރު ދޫ ނުކޮށްލާށޭ ބުނާނެ. ވަރަށް އުފާވޭ މަންމަމެންނާއެކީ އާދެވުނީތީ. ދެން ރަނގަޅު ދޯ ދެން ދަރިފުޅު އެއްކޮށް ދެން އުމްރާއިން އާދެވުނީމަ ދެން ވަރަށް އުފާވި ދޯ. ދަރިފުޅާ އެއްކޮށް އާދެވުނީމަ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ ދޯ. އަޅުގަނޑު ދަރިފުޅު އެކަން ކޮށްދިން ކަމާ މެދު ތިމަންނަ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން އިރާދަކުރެއްވިޔާ.